세력노래교실 마음먹기 달렸더라 진행하도록 하겠습니다. 마음먹기 달렸더라 마음먹기 달렸더라 얼굴을 바라보니 꽃다운 내 청춘 어디로 가고 뒤돌아보니 세월은 벌써 저만치 가고 있구나 이 술 한잔에 백정춘을 불태우고 이 술 한잔에 이 밤을 지새운다 그러나 세상은 별거 아니냐 세상을 다해서 살아가면 이 우기 영화 별거 없냐 마음먹기 달렸더라 마음먹기 달렸더라 근육과 인생이 고개가 해가 해가 마음먹기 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 기도한 세월이 너무 아쉬워 뒤돌아보니 세월은 벌써 말없이 떠나고 있네 이 술 한잔에 백정주들 불태우고 이 술 한잔에 이 맘을 짓습니다 그러나 세상은 별거 아니냐 제 손을 다해서 살아가면 이 우기 영화 별거로냐 마음먹기 달렸더라 마음먹기 달렸더라 그룹한 인생이 고예라 빛나겠어 박수 마음먹기 달렸더라 이 노래는 정박의 시작을 하는 게 그것을 유의하시고 제가 소절 소절을 이렇게 반주 없이 한번 불러보고 따라하도록 이렇게 한번 진행을 해보겠습니다 처음에 하나 둘 셋 넷 하나 둘 셋 넷 하나 둘 셋 넷 거울 앞에 앉아서 거울 앞에 앉아서 둘 셋 넷 얼굴을 바라보니 얼굴을 바라보니 얼굴을 바라보니 보니가 똑같아요 거울 앞에 앉아서 둘 셋 넷 얼굴을 바라보니 둘 셋 넷 쿵 한 박자 쉬고 꽃다운 내 청춘 어디로 가고 내 청춘 앞에도 한 박자 쉬고 어디로 가고 앞에도 한 박자 쉽니다 4분 신표가 있죠 4분의 4 박자에서 4분 신표는 한 박을 쉰다 쿵 꽃다운 내 청춘 어디로 가고 둘 셋 넷 뒤돌아보니 둘 셋 넷 세월은 벌써 뒤돌아보니 뒤돌아보니 보가 점이 있죠 점이 한 박자에요 뒤돌아보니 그러니까 뒤돌아보니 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 보니 세월은 벌써 세월은 벌써 저만치 저만치 가고 있구나 가고 있구나 가고 있구나 그 다음에 하이라이트 나오죠 이 술 한 잔에 브라보 브라보 내 청춘을 불태우고 둘 셋 넷 이 술 한 잔에 원샷 이 밤을 지새운다 둘 셋 넷 쿵 그러나 세상은 그러나 세상은 별거 아니야 최선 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 최선을 다 했어 쿵 살아가며는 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 둘 셋 넷 북이 영화 별거 도냐 둘 셋 넷 마음먹기 달렸더라 둘 셋 넷 쿵 마음먹기 달렸더라 여기에서 우리 트로트 맛을 낼 수 있는 꺾기가 많이 나오죠 마음먹기 달 여기 달을 여기서 끝까지 숨을 안 쉬고 가려면 이걸 다 할 수가 없어요 달 달 거기 악보가 혼자 콩나물로 딱 서있죠 거기는 살짝 잡으라는 거거든 잡을 때 살짝 숨을 살짝 쉬면 돼요 아셨죠 요령 거 여기 쉴표가 없지만은 마음먹기 달렸더라 끝까지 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 마무리를 멋지게 딱 할 수 있어요 달에서 살짝 네 달을 잡으면서 거기서 살짝 마음먹기 달렸더라 그 흐노가 여기서 여기서도 조금 약간의 그 판소리의 창법이 딱 나오네요 그 흐 그게 그렇게 반음이 올라가는 거는 그 흐노가 우리가 판소리 할 때 밀어낸다 소리를 밀어내는 것처럼 그 흐 그 흐 그 흐 누가를 밀어내는 식으로 밀어내는 그런 창법으로 해주시면 아주 노래가 맛있을 것 같아요 그 흐 그 흐 가 가도 밀어내세요 이 인생을 이 인생을 그 흐 누가 이 인생을 그 흐 여기서는 거의 밀어내는 창법이네요 고 해 고 해 해 어떻게 하는지 아시죠? 저를 돌려보세요 고 해 해 해 해 나 해 나 꼬기가 안 되면 몸을 흔들리면 꼬기가 됩니다 고 해 괜찮아 해 해 나 해 나 1절은 끝났죠? 2절 가볼까요? 여기서 2절에서도 1, 2, 3, 4 1, 2, 3, 시작 이렇게 해서 바로 시작하고 원박 정박의 다른 노래들은 보통 앞에 쿵 하고 한 방을 쉬고 이렇게 대부분 들어오는데 이 노래는 또 정박에 바로 들어오는 노래예요 1, 2, 3, 4 베라스에 앉아서 2, 3, 4 장 밖을 바라보니 2, 3, 4 뒤로 한 세월이 너무 아쉬워 2, 3, 4, 4 뒤돌아보니 2, 3, 4 세월은 벌써 2, 3, 4 말없이 떠나고 있네 말없이 떠나고 있네 고도, 고도, 잇도, 고자도, 잇자도 거기 감아야 됩니다 말없이 떠나고 있네 말없이 떠나고 있네 둘, 셋, 네나, 둘, 셋, 네나 이 술 한 잔에 브라보 내 청춘을 불태우고 둘, 셋, 네나 이 술 한 잔에 원샷 이 밤을 지새운다 둘, 셋, 네나, 쿵 그러나 세상은 별거 아니야 둘, 셋, 네나, 쿵 최선을 달했어 살아가면 둘, 셋, 네나, 부귀영화 별거 네나, 둘, 셋, 쿵 막먹기 달려떠라 둘, 셋, 네나, 쿵 막먹기 달 여기서도 달을 할 때 막먹기 달려떠라 달하고 살짝 지도세도 모르게 숨을 살짝 쉬라 그 말이에요 아셨죠? 그래야지 엔딩을 멋지게 할 수 있어요 막먹기 달려떠라 그래야지 멋지겠냐 뽑을 수가 있어요 그 누가 인생을 둘, 셋, 네나 고호, 고호 발음이 올라가는 거예요 고호해라 고호해라 헤마, 헤마 고호해라 헤마, 헤마 아셨죠? 하나 한번 해볼까? 네 좀 더 끝까지 해봅시다 네 마음 먹기 달려떠라 아이스 둘, 셋, 네나, 둘, 셋, 시작 고울 앞에 앉아서 얼굴을 바라보니 둘, 셋, 네나, 넷, 다운이 내 청춘 어디로 가고 둘 셋 넷 뒤돌아보니 둘 셋 넷 세월은 벌써 저만치 가고 있구나 이 술 한잔에 내 청춘을 위해는 곳 이 술 한잔에 이 밤을 지새운다 그러나 세상은 별거 아니냐 세상을 다해서 살아가면 이 부기 영화 걸고 넌 마음밖에 달렸더라 마음밖에 달렸더라 그룹한 인생을 소개누라 대응당 대응당 박수 2절 나를 세 시작 보라스에 앉아서 둘 셋 창밖을 바라보니 둘 셋 넷 세월이 너무 아쉬워 뒤돌아보니 세월은 벌써 말없이 떠나고 있네 이 술 한잔에 내 청춘을 불태우고 이 술 한잔에 네 맘을 지새운다 그룹한 세상은 별거 아니냐 최선이 다해서 살아가면 이 공기 영화 걸고 넌 마음밖에 달렸더라 마음밖에 달렸더라 그 extent 그 extent 그지하나 그지하나 인생을 고행한 인생이 고려한 인생이나 헤란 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 하쑤!